벽난로예요. 진짜 제가 왜 무겁다는지 알겠죠? 나 지금 무거워 뒤질 것 같아. 피아노보다 더 힘들어. 연방어. 디테일 쩔죠? 이렇게 크리스마스여가지고 불멍도 샀고, 심지어 여러분들 불멍 소리도 난다? 다 꺼져! 나 혼자 방송할래! 무슨 이게 크리스마스야! 이게. 구독과 좋아요! 이거 맞냐고! 이거 방송 맞아! 이거 방송 이거 맞냐고! 방송 이렇게 하는 거 맞냐고! 참고로 옆에도 이렇게 벽입니다. 어때? 디테일 살렸다고. 디테일 미치게 살렸다고. 인생 잘못 산 것 같아. 벽난로가 진짜 벽난로였냐고. 벽난로가 진짜 벽난로예요. 조작 한미드와 본본 빨간 약이 비교돼서 즐겁네요. 여보가! 오늘 유튜브 셔츠 보니까 귀여우셔서 유입된 거긴 한데 재밌는 분이셨어요. 재미없어 나는. 징글벨 징글벨 징글 오너벨. 구독과 좋아요. 제가 진짜 여러분한테 돈에빠 시계 받은 값은 해야 된다 생각해서 진짜 열심히 준비한단 말이야. 근데 이번에 나 이거 만들면서 조금 화났어. 이번엔 너무 어려운 거예요, 만드는 게. 피아노보다 난이도가 훨씬 높았어. 앞에는 어떻게 할 것이며 얘는 어떻게 놓을 것이며 옆에 이거 기둥 이거 앞에 이거 올리는 거 어떻게 할 것이며. 이번에 엄마랑 저랑 거의 50-50 하면서 진짜 같이 붙잡고 앉아가지고 했단 말이야. 재능을 이런 곳에서 찾아서 화가 난 건가요? 아니요, 하다가 글루건으로 이런 걸 다 붙여가지고 손이 데이는 거야. 그래서 손이 데이니까 아프니까 화가 나는 거야. 화가 나가지고 익미한테 카톡 해가지고 화가 난다, 입에 죽어버렸으면. 구독과 좋아요. 야 잠깐만, 야 또라이들아, 미친놈 아니야. 잠깐만, 야 이건 아니지. 야 피아니, 야 너도 아니지, 미친놈들. 야 너네 그게 뭐야, 미쳤나봐. 안녕 친구야. 꺼져 친구야. 야 하지마, 너네 오지 말라 했잖아. 야 너네 내가 오지, 카톡에다가 내일은 오지 말라고 했잖아. 진짜 절대 오지 말라고. 오지 말라고 하길래 꼭 와서 봐달라는 줄 알았지. 꺼져. 오지 말라고. 나 이거 입는다고 사진까지 찍어 보내줬어. 나 방송에서 고로시 당하는 거 보는 것도 아닌 지금 내가 열심히 고로시 당하고 있는 거잖아. 지금 그때보다 못한 크로스프레지? 그치? 그렇게 생각해. 나도. 내가 한 명 더 불러와 볼게. 야 미친놈 왔잖아. 구독과 좋아요. 이렇게 하니까 사람들이 다음에도 해달라는 말을 하는 거겠지? 이러니 투자의 가치가 있지, 그치? 너네가 다음에는 안 시켜도 되겠다 같은 개 같은 소리, 좋은 소리를 안 해주는 거겠지? 이렇게 열심히 하니까 다음에는 해주세요 같은 소리를 하는 거겠지? 다음에 해줘, 돈은 우리가 대줄게 같은 소리를 하는 거겠지? 펄도 점점 오르는 거. 그니까 다음은 박사만으로도 죽을래. 너무 좋아하니. 오늘 클립에 추출하는데 하지마, 추출하지마. 내 재미를 위해서, 내